ব্ৰইলাৰ মাল লাগে 50 করে লব লক যদি লক 50 লোকে 50 লক যদি দাম বেশি হবে কমাই দিন 5 টাকা 45 লক করে লব বলো পঞ্জি আরে হে একটু যদি নোরে 40 টাকা লইয়া বলো পঞ্জি নেই না 50 যা বলো না अच्छा फिर 51 52 53 लाके एकदम पिलांग से लाके हां लाके जोहालो फेंगो जोहाले सरा হয় বহুত দাম আছে 10 টাকা নয় 5 টাকা দিলে হবে 5 টাকা কেন লব লইয়া 5 টাকা 5 টাকা লব ও 5 টাকা 5 টাকা করে লব 10 টাকা 10 টাকা বাং 10 টাকা বাং 10 টাকা 2 10 টাকা 3 দি দেন organik jo lama jo sika kep pala panji organik ada और एक चाय में पूरा तीन सन थे लगे अब दिन अकेला नहीं जो वाला एक चाय बंगा चलोगे हां चलो जी हां इनको मला पंजी इनको मला पंजी 30 30 का 42 43 itu man pun hah mana kau